어깨 운동할 때 소리 나는 분들, 저번 영상에서 마사지법 알려드렸는데요. 오늘은 제 기준 소리 없이 운동하는 방법 알려드릴게요. 저 같은 경우 숄더 프레스 가동 범위를 최대한으로 가져간 탓에 어깨에 무리가 많이 왔어요. 그래서 요즘은 가동 범위를 최소화하고 있는데요. 내 가동 범위가 어디까지인지 아는 것이 제일 중요하더라고요. 그리고 원판을 이용해서 숄더 프레스를 대체할 수 있는데요. 얼핏 보면 프론트 레이즈와 비슷한데 손바닥이 위를 향하게 진행한다는 점에서 다르다고 볼 수 있습니다. 사레레는 보통 옆으로 하는 게 일반적인데 이렇게 하면 어깨 소리가 되게 심하더라고요. 그래서 나만의 각도를 찾는 것이 중요해요. 저는 사선으로 하면 소리가 안 나더라고요. 한번 체크해보면서 나만의 각도, 나만의 가동 범위를 찾아보세요. 어깨 운동 꿀팁이 있다면 댓글로 적어주세요.